เออ โอ้ย โอ้ย พี่อ้ายเป็นหยัง โอ้ย เคียงปลามันสิถืกอ้าย หม่องใดอ้าย เอาหม่องนี่แหละ หม่องจุดสำคัญอ้ายนี่ หม่องสำคัญ หม่องใดอ้าย หม่องของผู้ชายนั่นนะ ของผู้ชายหม่องใดอ้าย โอ้ย ก็องคชาตนั่นนะ เข้าใจบ่ องคชาตเป็นจังไดอ้าย กะหำกูนี่แหละ งามหรือบ่ งามไป อีสาย อีสาย โอ้ย อีห่าต่ำปอดมึง กูซื่อสายฟ้า เออ อีสายฟ้าสลาตัน ค่ะ อีบัวผันคันอีหลี อ้าย ปะปะปะ ฟ้าวไปตลาดสิวาย ผู้ชายสิหา อุ๊ย อีห่ามึงเบาๆ เดี๋ยวแม่กูได้ยิน เดี๋ยวกูสิอดไป อุ๊ย อีห่าแหลบจังมึง อุ๊ย ไงแล้ว แม่บอกให้เคี่ยวได้ สาย ไอ้สาย ไอ้สาย เบิดเลยเว้ยทั้งสองคน ว้าย ไอ้ข้ามัน เอาเขาไปส่งบักทิพย์เนี่ยเหรอ แพนเอ้ย แพน แพน เฮ็ดหยังอยู่ที่นี่เหรอ แพน ไวๆ แน่ห่วย โอ๊ย แม่ ข่อยกำลังเยี่ยวอยู่ โอ้ย มันสิแล้ว แม่สิไปวัดบ่ทัน วันนี้แพนเอาเขาไปส่งบักที่อ้ายโตน่ะนะ เอ้า ก็ไอ้สายน่ะเด้ คือบ่ให้ไอ้สายเอาไปล่ะ โอ้ย สิไปเพิ่งมันหยังได้กู เห็นหลังไวๆ พุ่น มันจะไปเที่ยวทางใดกันเนี่ย พี่อ้าย พี่อ้ายอยู่ทางใด พี่อ้าย พี่อ้าย โอ้ย เอิ้นหาจะแตกตา มึงสิแตกติ ฮะ มึงมื่นตาติ ฮะ มึงบ่เห็นหมวกกูเห็นหยังนี่ โอ้ย แดดก็ฮ้อน เขาก็แฮงเกี่ยว เมื่อยก็เมื่อย ปลาก็บ่ได้จักโต คือมาสวยแท้ ก็ไอ้สายลาวบ่มา ข่อยต้องมาเองแหม โอ้ย เฮ็ดสะแตกหยังวะ ฮะ ใส่เขา นี่อ้าย เอามาทางนี้ คือเอามาหน่อยแท้ มันสิพออยากบ่นี่ฮะ เฮ้ย กูหิวแล้ว ตาย อ้ายใจเย็น ใจเย็นอ้าย เดี๋ยวสิเป็นคือกองข้าวน้อยฆ่าแม่เด้ออ้าย เออ มื้อนี้แหละ กูสิเปลี่ยนพงศาวดาร จากกองข้าวน้อยฆ่าแม่ เป็นกองข้าวน้อยฆ่าของน้องเมีย เฮ้ย เอาอันนี้ ฮ้องหาสะแตกหยัง ฮ้องปานในหนังแฮร์รี่พอตเตอร์หลายมึง เรื่องราวมันเป็นจังไดอ้าย นั่น นั่น มึงตรงเทรนด์อีกเลยนี่ ฮะ เป็นผู้ยาผู้หญิง เป็นเด็กสมัยใหม่ เป็นหยังคือบ่ตามเทรนด์ เอ้า หมู่จักเป็นว่าพระเอกนางเอก สมบัติกับอรัญญา ยืนอยู่เทิงเรือลำใหญ่ๆ เห็นบ่ แหก แหก แหกน้ำแข็งไป ปั๊บ เรือแตกจมกลางน้ำ มาอ้าย ข่อยเอาเมือแล้วเด้อ เดี๋ยวอย่าฟ้าวเมือ ไม่หยังอ้าย เอาปลาไปนำ ปลาอยู่ไส พุ้นน่ะ ใส่ไปทางพุ้น อ๋อ อ๋อ มึงไปซอยอ้าย ไป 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 เป็นไงมึง เอา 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 มาเบิ่ง เอา เอา ถือนี่ ได้ไป เอาวิ่งมาละ อัน ขายหมดนี่ได้ล่ะเด้อ เออ อ้ายหยังเนี่ย โอ้ย มันใจซื่อๆ นี่ อ้ายมันย่านมันกัดอะ นั่น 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 เอาตัวนึงไป เอามา เบิ่ง อ้ายจก โอ้ย อ้าย เดี๋ยวข่อยจกเอง อ้ายก็เป็นห่วงซื่อๆ ดอก เดี๋ยวอ้ายไปเอาปลากันเด้อ เออ ปลาซุ่มนี่คือสิเป็นตาหมานเว้ย โอ้ย พนักปลาอ้วนบักหลายหนึ่งเบิ่ง หาดีเด้อ เบิ่ง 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 ปลาก่อน โอ้ เบิ่ง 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 โอ้ย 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 อีกแล้ว อ้าย พี่อ้ายเป็นหยัง โอ้ย เคียงปลามันสิถืกอ้าย อุ๊ย ตาย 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 ตายแท้ๆ ตายแท้ๆ กู อุ๊ย อ้าย ปลาซ่ำนี้บ่ตายดอก โอ้ย ตัวหุยอย่าง เขาเจ้าว่า คันถืกเคียงปลาดุกสิใส่ ชั่วโมงหนึ่งก็ตาย เข้าใจบ่ โอ้ ก็จะเฮ็ดจังได๋สั่น ต้องไปหาหมออ้าย ไป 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 ไปหาหมอ บ่ได้ บ่ได้ มันถืกหม่องนี้อ้ายเลย โอ้ ตาย ตาย หม่องใดอ้าย เอาหม่องนี่แหละ หม่องจุดสำคัญอ้ายนี่ หม่องสำคัญ หม่องใดอ้าย หม่องของผู้ชายนั่นนะ ของผู้ชายหม่องใดอ้าย โอ้ย ก็องคชาตนั่นนะ เข้าใจบ่ องคชาตเป็นจังไดอ้าย กะหำกูนี่แหละ เอ้า กูสิตายย้อนมึงถามนี่แหละ โอ้โห โอ้ย ตาย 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 เฮ็ดจังได๋สั่น เฮ็ดจังได๋ มันต้องถอนพิษ ซอยอ้ายถอนพิษได้บ่ หม่องนี่ละ โอ้ย ตาย ตาย เดี๋ยวลง โอ้ย หม่องนี่แหละล่ะ โอ้ย อ้าย แล้วเฮาสิถอนพิษจังได๋ล่ะ เอ้า บ่ยากดอก เดี๋ยวอ้ายสิสอนให้ ตัวเคยเรียนมาบ่ตอนประถม เออ คือจั่งพิษงูนั่นล่ะ พิษมันกัดหม่องใด เฮาก็ดูดหม่องหั้นที่งูมันกัดนั่นล่ะเอ้ย เอ้า แล้วอันนี้ โอ้ย ตาย ตาย เอานะ เอานะ โอ้ย ตาย พิษคือสิแล่น ฟ้าวละละ ลง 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 มา ลง ลง มา โอ้ย ลง ลงเลย โอ้ย นี่สิเด้อ อ้ายสิสอนให้เด้อ จั่งซี้ลูก เอาล่ะ โอ้ ก็สังเกตมันก่อนล่ะ เออ เออ ค่อยๆ จับไป ค่อยๆ จับไป เอา อ้าย มันคือบวม โอ้ย เอ้ย มันบวมแม่นบ่ โอ้ แสดงว่าพิษมันเริ่มแล่นมาแล้ว ฟ้าวดูดถอนพิษออกซะแม่ เดี๋ยวพิษมันสิแล่นเข้าหัวใจอ้าย อ้ายสิตายแล้ว ตาย เอา ตาย ตาย สังเกตเด้อล่ะ คันพิษมันออกแล้วสิ ก็แสดงมันสิเป็นน้ำขาวๆ อุ๊ย อ้าย พิษมันบ่ออก โอ้ บ่เป็นหยังล่ะ อันนี้มีวิธีหนึ่งล่ะ นอนลงล่ะ นอนลง นอนลง เอ้า จั่งซี้นะ มันต้องเอาพิษฝังลงป่องเอี่ยมมันตั๊วล่ะ มันจั่งสิหาย พิษออกมาแล้ว โอ้ย บ่ตายแล้ว โอ้ย โอ้ย อ้าย ซ่างนั่นแหละวันนี้ คือสิรอดแล้วล่ะ อ้ายพ่นพิษออกเบิดแล้ว โอ้ย คือสิบ่ตาย อ้าย เดี๋ยว ฮะ ถ้ามันพ่นออกจากโตอ้าย มันมาอยู่ในโตข่อยอยู่บ่ ฮะ แบบนี้ข่อยสิตายบ่อ้าย อ้ายต้องดูดออกเด้ออ้าย อ้ายต้องดูดออกเด้ออ้าย เดี๋ยวข่อยตาย เดี๋ยวข่อยตาย อ้าย เดี๋ยวข่อยตาย พี่น้องเอ๋ย ให้เจ้าเอาความฮู้ หากินในทางชอบ ความฮู้มีอยู่แล้ว กินได้ชั่วชีวัน สวัสดีงามๆ ครับ คุณแม่ครับ สวัสดีจ้ะ ผมสิทธิโชค โภคทรัพย์ครับ โอ้ ตำแหน่ง CEO ครับ ว้าว ส่วนผู้นี้ ISO ครับ เสื้อแดงนี่ โปลิโอครับ แล้วไม่ออก แล้วออก อ๋อ ลืม ขอโทษ ขอโทษ โรมิโอครับ ไอ้โร มันแปลว่าอีหยัง อาบอบนวด โอ้ย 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 เว้าผิดครับ อย่าไปสนใจเถอะครับ สิ่งที่น่าสนใจตอนนี้ก็คือว่าทางบริษัทเฮามีนโยบายหาผู้หญิงที่หน้าตาดี หุ่นดี เสียงดี ว้าว ไปประจำที่สาขาต่างประเทศครับผม ค่าตอบแทนเดือนละหลายแสนหนึ่งได้ครับคุณแม่ เป็นแสนเลยบ่ ครับ เอา บ่แม่น อันนี้ยุคเกินนะครับ ผมหมายความว่าลูกสาวอันคุณแม่นะครับ อ๋อ แพน แพน เอามาไว้แล้วลูกเร็ว แพน มานี่ มานี่ ไม่ไหวเนี่ย โอ้โห เฮ็ดหยังอยู่เหรอ โอ้ย หลายเลย แม่ ผีหลอกปะเนี่ย บ่แม่นผีหลอกครับ โรมิโอครับ โรมิโอ บ่แม่น บ่แม่น โรมิโอครับ มา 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 พนักงานในบริษัทล่ะ ผีเผลออย่างนี้ มานั่ง มานั่งนี่ มานั่งนี่ นี่คือไอ้ออด อ๋อ ไอ้ออด สวัสดีจ้า สวัสดีจ้า ขอให้มีแต่ความสุข ความดี ความเจริญ สิไปฟังนี่ว่าไอ้ออดนี่ สมัยตะกี้ก็เฮียนเก่ง เก่ง ตั้งแต่เด็กน้อย จนจบ ม.ต้น ม.ปลาย เพิ่นก็ไปเฮียนต่ออยู่ฮอดเมืองนอกเมืองนา ตอนนี้รับปริญญาตรีก็รับเป็นด็อกเตอร์ก็เป็นแล้ว โอ้ย เป็นกับบัดซุแนว โอ้ย ไล่บ่ถืก เงินเดือนหนึ่งบักหลายแสน แล้วเพิ่นกลับขึ้นมานี่ เพิ่นสิเอาแพนไปอยู่นำก็ยังว่า เอาข่อยไปอยู่นำ เอาข่อยไปเฮ็ดหยังอ้าย ก็ทางบริษัทอ้ายก็อยากได้แบบผู้สาวไทยหน้าตาดีหลายคนนะ อยากไปเป็น PR อยู่ต่างประเทศ ประเทศเกาหลีพุ้นเด้ เกาหลี เออ เฮ้ย ดีแท้อ้าย ข่อยอยากไปเห็นโอปป้า สิได้ไปสลังเฮโย โอปป้า โอปป้า เออ คันจังซั่น คัน โอปป้า พร้อมแล้วแม่นบ่ ไปเก็บเสื้อผ้าด้วยนะ ได้เลยแม่ เดี๋ยวข่อยไปเก็บเสื้อผ้าก่อน เก็บแล้ว เออ เร็วๆ เด้อด่าเด้อ เพิ่นก็น่าสิเอาจังซี่ไปนำเลยเนาะ เออ ครับผม เออ อ้าย มีธุระอีหยัง ให้เฮาสองคนมาหานี่มีธุระอีหยังคะ เออ คือว่าทางบริษัทอ้ายนี่ต้องการพนักงานไปเป็น PR ประจำอยู่สาขาต่างประเทศ PR อีหยังอ้าย กับพนักงานต้อนรับนั่นเอ ง อ๋อ ที่เขาแต่งหน้าแต่งตัวสวยๆ งามๆ นั่นสิอ้าย เออ นั่นแหละคือเจ้าเลย เออ อยากเป็น อยากเป็น เออ เดี๋ยวข้าได้เป็น เออ ประเทศอีหยังอ้าย ประเทศเกาหลีจ้ะ โอ้ย เกาหลี เออ อยากไป อยากไป ว่าแต่เฮ็ดอีหยังแน่ ก็เข้ากับไปแต่งตัวงามๆ อยู่หม่องโต๊ะ พอแขกขึ้นมา เฮาก็ต้อนรับเพิ่น เออ แขกที่เป็นอินเดียนั่นติอ้าย โอ้ บ่แม่น บ่แม่น อ้ายหมายความว่าแขกนี่คือลูกค้าเพิ่นมานะ อ๋อ พอเพิ่นมา เฮาก็พาเพิ่นขึ้นห้องไปเลย ขึ้นไปเฮ็ดหยังอ้าย เออ คือว่าเฮาพาลูกค้าขึ้นห้องไปเบิ่งห้องว่าห้องมันงามจังใด จังจัดจริงๆ คันเพิ่นมักก็พาเพิ่นขึ้นหม่องนอนเลยนั่นนะ หม่องนอน หม่องนอนก็คือแบบ คือจั่งสินค้าตัวอย่างนี่ ให้เพิ่นเบิ่ง ให้เพิ่นว่ามักหม่องใด จั่งนั้นเตียงหน้าจั่งซี้นั่นนะ เออ มักบ่ อยากไปบ่ อยากไปอะ มัก เออ คันอยากไป ไปเก็บเสื้อผ้า เดี๋ยวอ้ายซื้อตั๋วเครื่องบินมื้อนี้แล้วพาบินไปเกาหลีทันทีเลย เออ อยากบิน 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 บินไปเกาหลี เออ โอ้ย โอ้ย บักเพียว เป็นหัวหน้ามึงแม่นบ่ ครับ คือบ่กางร่มให้กู โอ้ โอ้ โทษครับ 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 เอาละ จั่งใดก็มาพร้อมหน้าพร้อมตาแล้ว เก็บเข้าของเรียบร้อยแล้วแม่นบ่ ไป มื้อนี้ละ เฮาสิได้ไปเกาหลี ดินแดนแห่งความสุขกัน เออ เดี๋ยว แม่นหยังล่ะ ลืมจีสตริงซั่นบ่ สิบ่มีผู้ใดได้ไปไสทั้งนั้นล่ะ เว้าอีหยังนี่ ฮะ นี่คือแผนล่อจับแก๊งค้ามนุษย์ ความจริงคือ ข้อย ร้อยตำรวจตรีหญิง สายฟ้าสลาตัน ส่วนข้อย จ่าสิบตรี บัวพันธุ์ คันอีหลี ตำรวจบ่ บริการ เตรียมตัวละขา ไปหยิบอาร์พีจีมาหลังรถเร็ว คือสิบ่ได้ดอกครับ ผม ร้อยตำรวจโท เพียว พันลำ ฮะ ร้อยตำรวจโท แม่น จ่าสิบตรี ร้อยตรี ร้อยตำรวจโท แม่น อย่าบอกนะ กะเป็น แม่น ผมร้อยตำรวจเอก ประเทศ หัวหน้าชุดปฏิบัติการ ร้อยตำรวจเอก แม่น หัวหน้าชุดปฏิบัติการ แม่นเลยครับ ตำรวจ เออ อย่าบอกนะ โตกะเป็น ข้อย สาวแพทย์นิหารกล่อม สายลับปฏิบัติการเทื่อนี้จ้า สายสืบ กูว่าแล้ว ตำรวจเบิดเลย พวกเขาได้ห้องเจ้าไปเบิดแล้ว ข้อยวางแผนไป 5 ปี จับเจ้านี่แหละ 5 ปี แม่น วางแผนลอบจับกูผู้เดียว แม่นอยู่ คุ้มเนาะ พวกตำรวจ โอ้ย มันมีแต่นิทานกล่อมเท่านั้นละ ซุ่มสู เงียบออกมา เฮ้ย หมวด จัดไป ครับนาย ไป ไป ไปโรงพักนี้ ไป โอ้ เป็นแม่ย่าแม่ญิง ต้องดูแลสุขภาพ งามจากภายในสู่ภายนอก ภายนอกก็งามเปล่งปลั่ง แต่ว่าภายในน่ะ บ่ให้เบิ่งเด้ อยู่นี่แพท เอื้อยนั่งงามแปลงแวงอยู่นี่ล่ะ มา มา มานั่งงามนำกัน ว่าแต่มีธุระอิหยังอะ คือว่าข้อยกำลังสิแต่งงาน ป๊าด แต่งงาน แต่งงานกับผู้ใดล่ะ ก็แต่งกับอ้ายเพียวนั่นล่ะ ข้อยก็เลยอยากมาปรึกษาเอื้อย ว่าคนเฮาสิแต่งงานกันน่ะ ต้องเริ่มต้นจากอิหยังล่ะ พอดีข้อยเห็นเอื้อยน่ะผ่านมาหลาย ฮะ อิหยัง ผ่านอิหยังมาหลาย อบ อันผ่านทางหน้าบ้านข้อยนั่นเด้ ผ่านไปผ่านมาซุมื้อ ลืมถามแม่เอื้อย เลยมาถามเอื้อยฮอดหม่องนี่ล่ะเอื้อย อ๋อ คนเฮาอะนะ ถ้าสิคบกันน่ะ เฮาก็ต้องเบิ่งว่าเฮาอะเข้ากันได้บ่ ก็เข้ากันได้อยู่เด้เอื้อย แล้วเข้ากันยัง โอ้ย เอื้อยผ่านนี่ลึงคัก โอ้ย มาฮอดปานนี้สิไม่อายอิหยังล่ะ ดีแล้ว ดีแล้ว คันยังบ่เข้ากันน่ะ เฮาก็ต้องไปตรวจหาหมอเบิ่งว่าผู้ชายน่ะมีโรคองโรคเอดส์ หรือว่าเป็นอิหยังบ่ เพราะว่าผู้ชายสมัยเนี่ยไว้ใจบ่ได้เลย ตัวแพนเองแพนก็ต้องตรวจนำเด้ เอ้า ตรวจเฮ็ดหยังล่ะ ตรวจเบิ่งว่าสุขภาพอะเฮาพร้อม เฮาแข็งแรงพอบ่ แล้วนอกจากเรื่องนี้นะ มีอิหยังสิให้คำปรึกษาข้อยอีกบ่เอื้อย โอ้ย เว้าเรื่องฮอดเรื่องนี้ก็ดีแล้ว มีเรื่องสำคัญอีกเรื่องหนึ่งเลยเด้ เรื่องอิหยัง เรื่องบนเตียง อุ๊ย เรื่องบนเตียงสำคัญจั่งใด สำคัญมากๆเลยเรื่องนี้ บ่มีบ่ได้ เอาสิจั่งซี้ เดี๋ยวมื้อนี้นะ เอื้อยสิพลีกายสอนให้เลย ว่าแต่ ป้าๆ เดี๋ยวเอื้อยไปสอนให้ เอาเริ่มจากท่าเบสิกเบสิกก็เลย มา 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 สอนจั่งใด เออ มา เดี๋ยว เดี๋ยว อันนั้นสิดีบ่เอื้อย สวัสดีค่ะ สวัสดีจ้า สวัสดีจ้า เออ มีปัญหาหยังล่ะ คือจั่งได้มาหาหมอนี่ เอา ก็ว่าสิแต่งงานแต่งการกันนี่แหละ ก็เลยมาปรึกษาหมอ สิแต่งงาน เออ แต่งงานมาหาหมอหาแต่แตกหยัง พู้นไปหานายอำเภอ จดทะบงจดทะเบียนให้มันเรียบร้อยตัว โอ้ ปอบๆนี่ หน้าตาบ่น่าโง่นี่ ยังแสดงความโง่ออกมาอีก อันบ่แม่นจั่งซั้นค่ะคุณหมอ พอดีว่าสิมาตรวจสุขภาพนะค่ะ ก่อนที่เฮาสองคนสิแต่งงานกัน เออ เว้าจาดีเนาะเธอเนาะ เว้าก็ฮู้ดีเนาะ เว้าจาดีๆดิ บ่น่าไปแต่งงานกับพวกปึกๆหรอก หมอคันยังมีเมียนะ หมอยังโสด เว้าอิหยังหมอ จะเว้าอิหยัง เอ้า ก็ซักประวัติตั๊ว เออ สอบถาม งงๆ เอาจังซี่ เดี๋ยวหมอขอสอบประวัติก่อนเด้อ อันเคยไปเที่ยวแบบผู้หยอกผู้หญิงบ่ หมอ บ่เคยครับ บ่เคย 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 แล้วสถานที่บริการพวกผู้หญิงผู้หญิงสิเคยบ่ เคยบ่ บ่ครับ บ่เคย บ่เคย แม่นบ่น้อ บ่เคย ตั้งแต่เกิดจากท้องแม่มาบ่เคยเทื่อเลยหมอ อีหลีเด้ อีหลีครับ อีหลี แม่นบ่น้อ เที่ยวก็บอกมาแม่ บ่ต้องย้านหรอก หมอสิได้ฮู้ เข้าใจบ่ โอ้ย ก็ยังว่าบ่เคย ก็ยังว่าบ่เคย เอา โอ้ย หมอเว้าเล่นซื่อๆหรอก ให้เป็นศูนย์บ่คือได ระวังเด้อ ซอยเหลือเจ้าของ สิเป็นโรคง่ามมือเปื่อย เข้าใจบ่ นั่น นั่น เห็นบ่เนี่ย มันขึ้นแล้วบ่ แม่นบ่ เป็นพังผืดแล้วบ่ ฮะ นั่น แสดงว่ารู้เนี่ย ค่านี่ อัน แล้วเธอล่ะ เคยบ่ เคยแบบถืกไฟเสียบหรือว่าเคยอันนั้นบ่ อุ๊ย บ่เคยค่ะ บ่เคย บ่เคยจักเทื่อเลยค่ะ คุณหมอ บ่เคยเลยค่ะ เอ้า บ่เคยเลย เคยเฮ็ดแนวจังซี่ อุ๊ย นิ้วล็อกค่ะ คุณหมอ ตาย เออ บ่เคย ให้น่าเป็นห่วงตั๊ว เป็นหยังค่ะ เอ้า เดี๋ยวนี้เกษตรกรเนี่ย เขาใส่ยาอันฉีด เห็นบ่ นั่นแหละ ใส่หลายแฮงตั๊ว โดยเฉพาะพวกบักแตง บักเขือยาว ซุมนี่อันตรายแฮง เข้าใจบ่ อย่าไปใส่เด้อหล่าเด้อ เข้าใจบ่ อุ๊ย คุณหมอคะ บ่เป็นหยังดอกค่ะ ปลอดภัยแน่นอนค่ะ บ่เคยใส่เลยซุมพวกผักสวนครัวนี่ ใส่แต่ไส้กรอกค่ะ ดีๆ อ่ะ ฮะ ใส่กรอกเนี่ย ไส้กรอกล่ะ โอ๊ย หิวแม่อ้าย อยากกินไส้กรอกค่ะ อ๋อ เออ ในตู้นั่งถ่านี่เด้อ เดี๋ยวหมอไปตรวจแฟนเธอก่อน ฮะ ตรวจยังล่ะ เอ้า ก็ตรวจภายในตั๊ว เออ ไปละ ไป มันสิดีบ่คะหมอ ดีเลยละ ไป เดี๋ยวๆ ค่ะ คุณหมอคะ โอ้ย ไป มาดิ ถึงขายังอ่ะ อุ๊ย ถึงตรงไหนคะ เอา ก็ขาซ้ายพาด ขาขวาพาด ยกขึ้นไป ขึ้นไป เร็วๆ เออ เดี๋ยว ลงมาก่อน ลงมาก่อน ถอดผ้าสิ้นออกก่อนแม่ โอ้ ว่าไงแม่ ค่ะ ค่ะ เออ เอ้า กางเกงในก็ถอดนำ จ่งไว้หาจะแตกหยังเนี่ย ถอด เร็วๆ คนไข้ผู้อื่นมันสิถ่า มันสิตายก่อน ฟ้าวถอด เออ ไป มานี่ถอด ขึ้นขาย่างไป เออ ขึ้นไป เอาหมอนน่ะ เอาหมอนปิดไว้ เอาหมอนปิดไว้ ฮะ เป็นหยังต้องปิดนำค่ะคุณหมอ เอา บ่เชื่อตรวจไปอะ อาการมันเจ็บหยังขึ้นมานี่ มันสิส่งเสียงออกไป คนไข้สิได้ยิน เข้าใจบ่ เออ ปิดตาไปพร้อม ปิดตาไป เอาหมอนนั่นน่ะปิดเอาไว้ เดี๋ยววันนี้หมอสิใช้เครื่องมือแพทย์ เข้าไปตรวจภายใน เข้าใจบ่ เขาเอิ้นว่าอายวัน ทางการแพทย์เขาเอิ้นจังซี่ ปกติบ้านเฮาเอิ้นบักตาเดียวนี่ล่ะ เอา อยู่ซื่อๆ อย่าถามหลาย เอาเด้อ หมอสอดเข้าเลยเด้อ เออ โอ้ย เป็นจังได๋ล่ะ หมอ มันจะดีแท้ โอ้ย เชื่อหมอแล้วบ่ว่ามันบ่เจ็บ เอาหมอ เอาเข้ามาอีก เออ เอาออกมา เออ นั่นน่ะ มันกำลังเข้าไปแบบ โอ้ย มัน โอ้ย มันบักโม่บักตาเดียว มันเห็นแล้ว เห็นแล้ว เห็นแล้ว โอ้ย มันละ โอ้ย เดี๋ยว ถอดออกมาได้ไหม โอ้ย ถอด มันนี่เอาเข้าไปได้เลย โอ้ย สำบายใจเลยล่ะ ค่ะ เออ หมอตรวจภายในแล้ว บ่ต้องเป็นห่วงว่ามีโรคหยัง แต่งงานให้มีความสุขเลยล่ะ โอ้ย เดี๋ยว งั้นไปกันเลยเด้อ หมอ สิฟ้าวไปใส่ข่อยเด้ โอ้ย บ่ต้องตรวจหรอก สำบายใจโลด หมอปิดคลินิกแล้ว โอ้ย เดี๋ยว ไปเลยล่ะ โอ้ โอ้ย เอ้า ที่รัก เจ้าของเป็นอิหยังเนี่ย อ้าย ข่อยคิดว่าข่อยน่ะกำลังท้อง ฮะ ท้อง แล้วลูกออกมาสิคือไผล่ะบัดเนี่ย อ้าย ลูกออกมาอาจสิหน้าตาบ่คือเฮาสองคนก็ได้ อ้ายก็ฮู้ว่าข่อยน่ะเฮ็ดมาเบิดหน้าเลย จมูกข่อยก็เฮ็ด ตานี่ข่อยก็เฮ็ด ปากข่อยเฮ็ด ฮอดรูดังข่อยก็เฮ็ดเด้อ้าย ฮะ บ่แม่น กูถามว่า มึงไปกับผู้ใด กูเป็นหมันมาแต่ดนแล้ว กูเป็นหมันมาแต่ดนแล้ว ถามว่า มึงไปกับผู้ใด เป็นไง จะเป็นอย่างไรบ้างนี่ ยิงใส่นี่ โอ้ นั่งก่อน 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 ข่อยปวดหัวปวดท้อง เหมือนสิท้องแหม ฮะ สิท้อง หัวก็แต่งงานกับหมู่บ้านนี่ กันเมื่อคืนนี่ เจ้าอยู่ท้องแดงใส่เอา เจ้าคิดว่าวางเสียข่อย ข่อยก็ จ้าผู้เดียว ข่อยนี่บริสุทธิ์ผุดผ่อง บ่ให้ผู้ใดมาแตะต้องเลย มีแต่เจ้าผู้เดียวนี่ เลือดซิงค์ข่อยก็ออกมื้อคืนนี่ เจ้าบ่เห็นเด้ เลือดข่อย เส้นสลึงข่อยขาดเมื่อกี้เนี่ย ข่อยบอกว่าเลือดข่อย เลือดข่อย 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 โอ้ โอ้ ขอโทษ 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 โอ้ จั่งซั่นไปหาหมอดีเนาะ หมออะไรเนี่ย ตอนนี้มันดึกแล้ว หมอออดเด้ คลินิกหมอออด ว้าว ทีหลังอย่ามาบอกแบบนี้ บ่ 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 เด้อ บ่ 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 สวัสดีครับหมอ สวัสดีจ้า สวัสดีจ้า เป็นหยังเหรอ คือหน้าโง่ลงโค้งมาหาหมอนี่ฮะ ปวดหัวเวียนหัวแล้วก็ฮากแหมหมอ คือจั่งสิท้องเลยบ่ แม่น แต่งงานกันบ่โดนหรอ เพิ่งหรอวะ หมอก็แต่งงานกันเมื่อวานนี่ครับหมอ แล้วก็ใส่กันเมื่อคืนนี่ครับหมอ เมื่อวาน แม่น แล้วก็เมื่อคืนพร้อม แม่น แล้วมันสิท้องได้ไสเอา ห่วย บ้า จั่งสิบ่ได้เด้อาการนี่ เดี๋ยวหมอต้องพาไปตรวจภายใน ไป ไปตรวจภายใน เดี๋ยวหมอ ฮะ หมอสิขึ้นขายังหรือว่าขึ้นขาผม อัน เอาหม่องนี้ก็ได้ซั่น ตรวจหม่องนี้ก็ได้เนาะ เออ เดี๋ยวจับชีพจรกัน เดี๋ยวหมอ พอแล้ว พอแล้ว อะหยัง เป็นอะหยังอีก เอาตรงคอก็ได้ เอาตรงคอก็ได้ โอ้ย ปอบนี่ ขึ้นขาย่างก็บ่ได้ จับพุ้นจับพี้ก็บ่ได้ แล้วมาหาหมอหาสแต็กจั่งซั่น ไป กันจั่ง ตรวจโลดนะหมอ ตรวจนะ ตรวจ เออ หมอนี่แหม ให้ตรวจนั่นตรวจมันจั่งสิคือ เดี๋ยวหมอจับชีพจรให้ถ่าเด้อ ชีพจรเต้นผิดปกติเด้อ หมอว่าเนี่ย คือจั่งคนแพ้ยา แพ้ยาหยัง กินยาหยังเข้าไปบ่ กินยาคุม ยาคุม หมอ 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 ฮะ อัน พอแล้วเนี่ย พอแล้ว เออ อ๋อ เออ หมอเป็นห่วงนะ อ้าว แล้วกินจั่งใดล่ะ กินหลายบ่ล่ะ 10 เม็ด 10 เม็ด แม่น ป้า แล้วกินไปหลายแท้ ฮะ หน้าตาก็ดี บ่น่าสู้ บ่น่าโง่ บ่น่าปึกกันนี่ สลากเขาก็มีเขียน บ่อ่านสลากก็ดีว่าเขาเขียนไว้จั่งใด อ่านแล้วเขาเขียนว่าครั้งละเม็ดแหม ข่อยมีหยังกับผัวข่อย 10 เทื่อ ข่อยก็กิน 10 เม็ด 10 เม็ด 10 เทื่อ ป๊าด แม่นครับหมอ เส้นสลึงข่อยขาดกระจุยเลย เลือดแตกสะเลย โอ้ เลือดข่อย เฮ้อ โอ้ เออ บ่ต้องเถียงกันหรอกละ จั่งใดก็หมอแสดงความยินดีนำเด้อ บ่เป็นหยังดอก แพ้ยาซื่อๆ จั่งใดก็กินมื้อละเม็ด เข้าใจบ่ สิมีหยังกันจักเทื่อก็ได้ แต่ทางที่ดี ลดการมีเพศสัมพันธ์ลง เข้าใจบ่ เออ ไป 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 กลับบ้านได้ อ่ะ สวัสดี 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 สวัสดีครับ สวัสดีครับ เออ ไป สวัสดีละ โอ้ ขึ้นมายังเนาะ ไป พร้อมยัง พร้อมยังอ้าย เอ้า ก็ไปหาหมอ ต้องไปตรวจดีเอ็นเอ ฮะ เออ ไป ว่าไป อุ้ย สวัสดีครับ อ้าว สวัสดี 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 เอ้า มาหาหมอเฮ็ดหยังเนี่ย เอ้า ก็พาลูกมาตรวจดีเอ็นเอเลยเด้หมอ เอ้า ตรวจเฮ็ดหยัง เอ้า ข่อยเป็นหมันมาตั้งโดนแล้ว มีเมียมาเป็น 20 คน เออ บ่เห็นมีลูกนำกันเลยเนี่ย มันสิเป็นจั่งใด มันก็อาจสิมีผิดพลาดกันในตัว พวกสเปิร์ม พวกสเต็มเซลล์พวกนี้ ตัวบ่เคยเห็นควายว่าควายออกมาสี่ตัว เห็นบ่ สามตัวตัวดำ อีกตัวหนึ่งเป็นควายหลอน เห็นบ่ เฮ้ย เจ้าอย่ามาหาเว้าไปทั่วหลาย อันควายมันในคน เอา ใส่ เบิ่งคือซั่น เบิ่งก่อนนะ เฮ้ย โอ้ บ่ต้องตรวจแล้วละ เอ้า บ่ตรวจได้ไงหมอ ตรวจ ข่อยอยากฮู้ มื้อนี้ต้องตรวจ โอ้ย บ่ต้องตรวจหรอก ดีเอ็นเอแปะอยู่หน้าขนาดนี้แล้ว โอ้ ชัดเจน ลองเบิ่งติล่ะ นี่ คือไผ เอา เบิ่ง เออ นั่นน่ะ หยิบ เออ คือไผ โอ้ย เออ ชัดเจนเนาะ เอา ดูไปเสียกันยามใด อันมื้อขึ้นขาย่างละอ้าย เออ เฮ้ย พ่อค่อยๆ แม่ ลูกกูสิตื่นเนี่ย โอ้ ปอบทางวันนี้กูต้องเกรงใจ เดี๋ยว เนี่ย สิฟ้าวไปไส สิไปไสมันยากหยังกับเจ้าเดี๋ยวนี้ เมียข่อยก็เอาไปแล้ว สิเอาหยังกับข่อยอีก เฮ้ย เอ้า ค่าตรวจค่ารักษาเนี่ย 30 บาท จ่ายมาก่อน 30 บาทก็หยิบว่า กูด่ากูอีกแล้ว โอ้ย ไป เสียงดัง ค่อยเสียงดัง บอกแต่ทั่ว โอ้ โอ้ วันนั้นเนาะ หลานน่ะ เออ ตั้งชื่อแล้วบ่เนี่ย ยังจ้า อ๋อ เออ ได้เดือนแล้วล่ะ 4 เดือนละอ้าย 4 เดือนแล้ว แสดงว่าแผลแห้งตัวนี้ ไป ไปย่ำแผลให้พ่อกูไป เดี๋ยว เดี๋ยว เดี๋ยวค่ะคุณพ่อ เดี๋ยว เดี๋ยว